ถาม เจ๋งเอาอีกบ่ เจ๋ง สี่ เรียกกลับคืนมา พวกตะกี้มันแก้ปัญหาโดยการสึก มันบ่มีทางอื่น เวลามีเรื่องเข้ามาแล้ว แก้ปัญหาโดยการจักสึก บ่จักบ่ ไฟไหม้อยู่บนหัวแท้ๆ ยังแล่นเข้าไปหาไฟยิ่งกว่าเก่าอีกเนาะ วิธีแก้ หนีให้ไกล ไปให้ห่างซะก่อน จั่งซี้ก็ได้ตั่ว มีอยู่ซุหม่องล่ะ หม่องจั่งซั้น แต่ว่าผู้สร้างปัญหาก็โดนไฟนั่นย้อนไหม้คืนเจ้าของเองแล้วเด้ล่ะ นั่นแหละ จั่งว่าเวลาก็คือเครื่องพิสูจน์ตัวเฮาเอง ผู้ใดเฮ็ดอันใดได้อันนั้น เห็นบ่ กรรมกระทำสิ่งใดก็ได้สิ่งนั้น ตัวเองเฮ็ดใส่หมู่ใส่พวกก็อยู่บ่ได้ กลับคืนมาบ่ได้เด้บาดนี้ นั่นแหละ มันจั่งซั้น แต่ว่าพวกเฮานั่นน่ะ ยังกลับคืนมาได้ แต่ก็หลายๆ คนที่ได้สึกออกไป เพราะว่ามานะทิฏฐิหรือโรคประสาทของคนมันเล่นงาน ก็กลับมาได้ พวกไอ้หยังละ ลืมชื่อไปแล้วละ อันนั้นก็เลย ตาขอลายหมู่นี่ หรือหยังน้อ ใส่แว่นนั่นล่ะ ก็นั่นก็สิกลับมาอยู่ สิกลับมาหลายอยู่ พวกถืกพิษสุนัขบ้า พิษสุนัขบ้า พวกเอาตัวรอดก็รอดไปได้มาอยู่ พากันซ้อมกันเด้อ นั่นอยู่ทางหลังนั่นล่ะผู้หนึ่ง เฮาเคยบวชแล้ว เฮาซ้อมหมู่ก็ได้ดอก หรือลืมแล้ว อันเจ๋งไหม จั่งให้พี่ปวก เพราะว่าเฮาก็เอาหลังออกพรรษาเอาเนาะ มันเร็วๆ เด้ หลวงพ่อลืมเลย ยังคิดว่าเข้าพรรษาอยู่เด้ อันหาก็เข้า สอง สาม สี่ ไอ้ผู้หนึ่งสิกลับคืนมาอยู่ดอก เพิ่นติดต่อกันอยู่ นี่จะค่อยๆ ทยอยคืนมาดอก นั่นแหละ เวลา ถ้าสิพูดถึงว่า ถ้าเฮาสร้างตนเองเป็นผู้ปฏิบัติดีปฏิบัติชอบมาแล้ว คือฝึกตนเอง บ่ต้องบรรลุหยังก็ได้ ถ้าเฮาเข้าถึงคำว่าพระรัตนตรัย หรือเอาเฉพาะพุทธธรรมสงฆ์เป็นที่พึ่ง แล้วก็มีความศรัทธาเชื่อมั่นในพระธรรมตามความเป็นจริงเป็นสัมมาทิฏฐิแล้ว แต่เฮาเข้าบวชในพุทธศาสนา เรียกว่าเป็นผู้สืบทอดโดยอัตลักษณะบุคคล เพราะพุทธศาสนาก็อาศัยคนนั่นแหละ ก็คือใจคนนั่นแหละ ถ้าเว้าเรื่องธรรมะจริงๆ ก็ดี ใจ ธรรมกับใจ ใจกับธรรมเป็นหนึ่งเดียวกัน ก็ต้องอาศัยรูปร่างกายของบุคคลนั่นแหละ เป็นผู้สืบทอดพุทธศาสนามาก็ดี เริ่มจากหนึ่งคือพุทธเจ้า ต่อมาสงฆ์สาวกก็แผ่ออกมาโดยบุคคลนั่นแหละ ถึงว่าถ้าเฮาสร้างคนให้เป็นพระ บ่ต้องเอาพระสูงก็ได้ดอก เอาแค่ว่าเป็นผู้ถึงพระรัตนตรัย หนึ่ง บ่มีสิ่งอื่นปะปน บ่มีความเชื่ออย่างอื่นปะปนเลย มีความเห็นตามความเป็นจริง ว่าสัตว์โลกเป็นไปตามกรรม แล้วก็เป็นผู้แค่ปฏิบัติตามพระวินัยได้ แค่นี้ เฮาก็สามารถที่จะสืบทอดพุทธศาสนา ว่าเมื่อคนสร้างธรรม เมื่อธรรมกับคนเป็นหนึ่งเดียวกันแล้ว ตามความเป็นจริงแล้ว คนที่สร้างวัดโดยภายหลังเองดอก นั่นแหละ คนก็สิคอยดึงดูด คือเฮาบ่เอาแนวอื่นเข้ามาปน บ่เอาเรื่องโชคลาภ บ่เอาเรื่องวันเดือนปีเกิด บ่เอาเรื่องสิ่งศักดิ์สิทธิ์ เรื่องขลัง เรื่องสะเดาะเคราะห์ เรื่องเข้ามาปนตามความเป็นจริงในคำสอนพุทธเจ้า ก็นั่นแหละ มรรคผลนิพพานมันก็อยู่ในเฮาในตอนนั้นแหละ มันบ่ได้อยู่หม่องอื่นเด้ แต่ว่าพวกเฮาบ่ต้องไปคาดคะเนเอาอิหยังเอาดอก มันเป็นของง่ายที่มันไม่ง่าย เพราะว่าเฮาไปหวังผลมันเกินไป ทุกคนก็หวังอยู่ แต่ว่าถิ่มความหวังให้เหลือไว้เฉพาะปัจจุบัน มันสิเป็นไปของมันเองอันนั้น จั่งว่าจะเห็นไป างทีปัญหาเล็กๆ น้อยๆ เกี่ยวกับราคะ เกี่ยวกับว่ารูปรสกลิ่นเสียง ความพอใจหยังต่างๆ หลายคนสิแก้ปัญหาโดยการเห็นความสำคัญของตัณหาเล็กๆ น้อยๆ เห็นความสำคัญมากยิ่งกว่าไฟที่ไหม้หัวเจ้าของเอง เห็นความสำคัญยิ่งกว่าการได้เกิดมาพบพุทธศาสนา เห็นความสำคัญยิ่งกว่าการได้เข้ามาบวชในพุทธศาสนาแล้วซ้ำเด้ ปัญหาของโลก โอ้ย ลูกเป็นนั่น ลูกเป็นนี่ ปั๊บ ไปโลด นี่ เห็นบ่ล่ะ โห มันยากกะด้อเด้ ส่ว่าสิเกิดมาพบพ้อแล้วเนาะ แต่ว่ายังให้ความสำคัญกับชีวิตตัวเองผ่านมาหลายๆ แล้ว ก็บ่เห็นว่าสิแก้อิหยังได้ดอก มีแต่เพิ่ม บ่แม่นแก้ มีแต่เอาเข้า เอามาแบกไว้ แบก ไฟไหม้บนหัว ตามตัวลามไปด้วยโทสะ ความร้อนเต็มตัวอีก เต็มหัวใจ ครอบคลุมไปด้วยความหลง เห็นความสำคัญของตัณหาทางโลก คือเรื่องเล็กๆ น้อยๆ บางคนก็ โอ้ย ผมบ่จะออกไปจัดการบ่ได้ ก็จัดการแต่มื้อ ตั้งแต่มื้อมันเกิดพุ้นละ ก็บ่เห็นว่าสิจัดการหยังได้ จั่งซั้น แล้วก็สิให้เหตุผลให้ค่าทางกิเลสตัณหาเล็กๆ น้อยๆ นั่นน่ะ อุ้ย ดูสำคัญและยิ่งใหญ่ ยิ่งกว่าไฟที่ไหม้บนหัวอีกเด้ บ่ธรรมดาเด้แนวหมู่นี้ นั่นแหละ คือถูกความหลงครอบงำเอาไว้ พวกนี้ จัดการมาแต่หนุ่มล่ะ จนเฒ่าจนแก่แล้วก็บ่เห็นว่าสิจัดการหยังได้ แล้วทางที่ดีที่สุดคือบ่เอานิพพานให้ลูกให้หลานโลด แต่สิอยากจัดการให้มันแล้วจริงๆ นั่นแหละจั่งบอกว่าปัญหาของโลกตัณหานี่ หาต้นก็บ่ได้ หาปลายก็บ่มี แต่ว่ายังจะกลับเข้าไปเพิ่มปัญหา แล้วก็เพิ่มตัณหา แล้วก็เพิ่มอุปาทาน เพิ่มภพ เพิ่มชาติเข้ามาให้เจ้าของอีกเด้ ที่ฟังๆ เบิ่งนั่น คือจั่งว่าอยากไปขอสึกจั่งซี้ โอ้ย ลูกผมรับเหมา ผมสิไปเบิ่งดูแลงาน ดูแลจั่งใดมันก็บ่จบดอก งานในโลกนี่ บ่แม่นว่าบ่มีเฮา ผู้อื่นเขาก็เฮ็ดเป็นคือกันนั่นแหละนะ บางคนก็แค่ปัญหาน้อยๆ จั่งซี้ โอ้ย เห็นเป็นสำคัญยิ่งใหญ่ ยิ่งกว่าเพศสมณะแห่งตนอีก โอ้ย ฟังแล้วก็สลดใจนะ มันปัญหาขนาดนั้นบ่นะ นั่นแหล้ว มันบ่ปล่อยวางอิหยังเลยตัวนั้นนา เนาะ มันบ่ปล่อย มันบ่วางเลยเด้ มันเห็นเป็นของสำคัญยิ่งใหญ่ ยิ่งกว่าภพ ยิ่งกว่าชาติ ยิ่งกว่าการสิไปเกิดใหม่อีก ป๊าดโธ่ นั่นแหละ ถ้าผู้ใดเห็นโทษแห่งการเกิด เกิดเฮามาเนี่ยฮะ ดุจดังว่าไฟไหม้หัวเฮาตลอด ดุจดังว่าตามตัวของเฮามีแต่ขวากหนาม เศษแก้ว หรือหลายอย่างทิ่มแทงอยู่ตามตนตามโตเฮานั่นแหละ นั่นแหละ โลภก็คือไฟนะ จั่งซั้น โลภก็คือราคะ ยินดี สิ่งทั้งหลายเหล่านั้นคือความพอใจ พอใจที่สิไปลุยกับมันเลย พอใจในไฟล่ะ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ หลงอยู่ในหั้นเอง ว่าขนาดพระพุทธเจ้าเพิ่นเว้ากับหมู่พระสงฆ์อะนะ ระหว่างไฟที่ไหม้บนหัว เธอจะดับอะไรก่อน ก่อนที่จะดับทุกข์อันเกิดจากเหตุที่มันเกิดจากใจของตัวเอง คือถอนลูกศรอันเป็นเหตุ สมุทัยอันเป็นเหตุ ระหว่างไฟไหม้บนหัว กับการรู้อริยสัจสี่ หรือการเห็นปฏิจจสมุปบาทในขณะนั้น พวกเธอจะดับสิ่งใดก่อน ส่วนมากเฮาสิไปกุมดับไฟอยู่หัวก่อนเนาะ คือว่านี่แหละ นั่นแหละ ถ้าเฮามองปัญหาอันลึกซึ้ง ลองขึ้นไปอยู่ที่สูง ลวงท่ามกลางแข่งของจักรวาลนี่ โลกนี่กูอยู่ไสนอนี่นา นี่นา มันคือยังว่าล่ะ มันถอดปั๊วให้กันบ่ได้นะ ลักษณะนี่ เฮาไปอยู่ในระหว่างท่ามกลางทวีปทั้งสี่ โลกทั้งสี่นี่ กูอยู่ไสนอนี่ มันบ่ได้มีความสำคัญเลยเด้ นี่เฮาบ่ได้เห็นความสำคัญเลยนะ จั่งว่า ปัญหาแค่นี้ แก้ปัญหาโดยการว่าเจ้าของสิไปเพิ่มปัญหาเด้นั่น บ่แม่นแก้เด้นั่น เพิ่ม ต้องปล่อยไปเลย ปล่อยไปเลย แม้เราจะรักและปรารถนาหวังดีกับบุคคลอันเป็นที่รักมากเพียงใดก็ตาม สุดท้ายเขาก็ต้องเป็นไปตามสิ่งที่เขากระทำเอง โลกเป็นไปตามกรรม แม้นว่าจะได้ความสมหวังเพียงใดก็ตาม สุดท้ายแล้วทุกคนก็ต้องตายจากสิ่งอันเป็นที่รัก หรือบุคคลที่รักตายจากเรา หรือเราตายจากบุคคลที่รัก ความรักนั่นแหละเป็นทุกข์ที่สุด แต่ว่ารักของโลกมันคนละอย่างกันเด้กับรักของพระพุทธเจ้า ของพระพุทธเจ้าเปลี่ยนความรักเป็นความเมตตา ปรารถนาให้พ้นทุกข์เลยถึงที่สุด แม้นเขาไม่ทำอะไรตามที่เราสั่งสอนไม่ได้ เราก็ทำอะไรกับเขาไม่ได้ จงเห็นว่าสัตว์โลกเป็นไปตามกรรมนั่น เราบ่อาจสามารถ พวกเฮาบ่อาจสามารถจะไปแก้อิหยังให้ไผได้ดอก เขาต้องแก้ด้วยตัวเขาเอง เหมือนเราก็ต้องแก้ด้วยตัวเราเอง ยังว่า ยากนักหนา ต้องใจเด็ดเดี่ยว ต้องเข้มแข็ง ต้องกล้าหาญ เฮ็ดจั่งใดก็ตายอยู่แล้ว ถ้าเฮามาคิดถึงตรงนี้ เอ้า ก็กูคือว่าตายฝังไว้ในศาสนา คือบ่ตายตามแนวทางหนทางของผู้รู้ นี่แหม ตายในขณะเดินทาง มันก็บ่หยุดเด้ มันเดินทางตรงไปคือเก่า แต่ว่าตายในขณะที่ออกจากทางนี่ติ มันสิลมหลุดลงไปสู่ความต่ำช้า ช้านาน ยังว่านิดๆหน่อยๆ โอ้ มันสำคัญจริงกว่านิพพานตั๊ว ในความคิดของเขานะ แต่ว่าอยากให้เขาทุกข์เขายาก สร้างให้มันรวยเป็นเศรษฐีพันล้านเอาไว้ติ จั่งมาบวชเนาะ มึงเฮ็ดได้บ่ คือบ่ให้ยุ่งหยังเลย ก็ว่ามึงซื้อกินคาบละล้านจั่งซี้ มันจั่งบ่ได้ออกไปแก้ปัญหา อยากว่าล่ะ กินคาบละล้านนี่ กิน 10 ชาติมันก็บ่เบิดดอกจั่งซี้ จั่งบวชก็ได้ อันนี้เทียบเบิ่งว่า เอ๊ะ ขอรอใครแลส่ำนี้ก็เฮ็ดมาตั้งแต่เอาผัวเอาเมียแล้ว จนเฒ่าลูกใหญ่เป็นมีหลานไปแล้ว ก็ยังสิไปอีกอยู่หั่นนะ ก็เลยงึดนะ โอ้ กูงึดคักแท้ แสนโกฏิโลกนี่เอาให้เป็นสมบัติของเฮา ครองเฮายังบ่เอาอยู่ ภาษาหยังกับมันขอรอส่ำนั้นนะ มันเป็นคือน้ำลาย เป็นคือขี้ดังที่เฮากินคืนบ่ได้เด้ โอ้ มันต่างกันเนาะ ความเห็นเนาะ ต่างกัน เฮาเป็นเกิดเป็นเกลียดกลัวและขยะแขยงเหลือเกินเด้พวกจั่งซี้ ทรัพย์สมบัติอันเป็นของโลกนั่นแหละ เกลียดกลัวขยะแขยง คือขี้มูกน้ำลาย คือขี้นี่ สิเฮาไปกินคืน เฮาบ่กินคืนเด้ ลักษณะนั้น แต่ว่าพวกนั้นกลับเห็นสิ่งทั้งหลายเหล่านั้น ประดุจดังว่าทองคำ นั่นแหละ แปลกประหลาดอยู่ พวกอันที่บวชก็พากันซ้อม ซ้อมไว้ มันอีกบ่กี่มื้อ ออกพรรษานี่ 4-5 มื้อหนึ่งแหมเนาะ หลวงพี่บวกกับอันงูดิน เป็นผู้ซ้อมให้เฮ็ดไป ที่มันก็ลืมคือว่าแหละ แต่หลวงพ่อยังลืมเลย ท่องบ่ได้จักคำเลย อิหยังก็ตาม ซั่นแหละ ก็ว่าหลังออกพรรษาเฮาจั่งบวช พวกกันถือรออยู่เดี๋ยวนี้ บ๊อบบี้มันท่องได้ดอก บ๊อบบี้ มันท่องอยู่บ่วะเนาะ จะเอาไว้ใช้งานก่อนเด้ บ๊อบบี้ บักจอมนี่บ่คือดอกเนาะ คือเป็นอรหันต์แล้วนะ มันบ่อยากบวชมันเด้ พวกอรหันต์ เอา พอ